บ่าខ្ញុំមាន3ចំណុចចំណុចទី1តើកម្ពុជាធ្វើនយោបាយផ្ទៃក្នុងយ៉ាងដូចម្ដេចចំណុចទី2តើកម្ពុជាត្រៀមខ្លួនយ៉ាងម៉េចទី3គឺតើកម្ពុជាមានអ្វីដើម្បីតាក់ទាញអ្នកវិនិយោគនៅក្នុងឆាកអន្តរជាតិក្នុងតំបន់ដើម្បីធ្វើការវិនិយោគនៅកម្ពុជាជាការពិតដូចជាបណ្ឌិតឌីបសុផលកញ្ញាឬក៏អៃដាមកិនធាបានមានប្រសាសន៍រួចហើយថាស្អីស្អីទាំងអស់គឺវាស្ថិតនៅលើនយោបាយអន្តរជាតិភូមិសាស្ត្រនយោបាយប៉ុន្តែវាត្រូវការចាំបាច់នយោបាយផ្ទៃក្នុងនយោបាយផ្ទៃក្នុងដើរតួនាទីសំខាន់ធ្វើយ៉ាងណាដើម្បីឲ្យប្រទេសមួយមានស្ថិរភាពដូចវាគ្មិននិយាយថាពាក្យសន្តិភាពពាក្យអីទាំងតើសន្តិភាពវាកើតចេញមកពីអ្វីសន្តិភាពវាត្រូវកើតចេញមកអំពីចំណុច5សំខាន់ទី1គឺឯកភាពជាតិឯកភាពជាតិវាត្រូវឈរនៅលើគោលការណ៍ច្បាប់ជាពិដានច្បាប់គឺជាពិដានមនុស្សខ្ញុំតែងតែនិយាយថាមនុស្សបង្កើតសង្គមសង្គមបង្កើតបញ្ហាគេត្រូវបង្កើតច្បាប់ដើម្បីគ្រប់គ្រងសង្គមអញ្ចឹងសង្គមត្រូវតែមានច្បាប់មិនមែនចេះតែប្រជាធិបតេយ្យចេះតែពិសិដ្ឋអ្នកខ្លះបើកធំបាសផ្អើលគេគាត់ថាសិទ្ធិរបស់គាត់សិទ្ធិរបស់អ្នកឯងប៉ុន្តែអ្នកឯងបើកនៅក្នុងផ្ទះរបស់អ្នកឯងកំលឹះដល់គេដូចគ្នាយើងឃើញប្រមាណថ្ងៃនេះយើងមានឃើញអ្នកចេញសិទ្ធិគេជាពលរដ្ឋកម្ពុជាហេតុអីគេមិនចង់ដឹងពីកម្ពុជាហេតុអីក៏គេមិនត្រូវចរចាកម្ពុជាអាកន្លែងនេះខ្ញុំចង់ក្រាន់នឹងជំរាបជូននេះសូមឲ្យស្លាយចង់ដឹងថាតើកម្ពុជាត្រូវត្រៀមខ្លួនយ៉ាងដូចម្ដេចដែលអ្នកនយោបាយផ្ទៃក្នុងទៅរៀបចំឧទាហរណ៍ជាក់ស្ដែងឃើញកន្លងមកនេះគឺឃើញមានគណៈបកប្រឆាំងឬក៏អ្នកដែលជាតិនិយមអ្នកដែលស្នេហាជាតិឬអ្នកទាំងអស់នោះសុទ្ធសឹងតែជាអ្នកដែលបង្ហាញតែខ្លួនរបស់បានដឹងកម្ពុជារដ្ឋាភិបាលដែលដឹកនាំដោយសម្ដេចនាយករដ្ឋមន្ត្រីហ៊ុនសែនហ្នឹងគឺគេបានបើកវេទិកាហើយរឿងផែនទីហ្នឹងរឿងផែនទីហ្នឹងគេបានបើកវេទិកាសម្ដេចនាយកគាត់បានធ្វើបទបង្ហាញនៅសភាហើយជា4ម៉ោងជាងបង្ហាញតំណាងរបស់ប្រជាជនដែលត្រូវបានបោះឆ្នោតមកមានចម្រុះគណៈបកនៅពេលនោះមានចម្រុះគណៈបកនៅពេលនោះអញ្ចឹងគេបើកបង្ហាញបើកឲ្យសួរបើកឲ្យឆ្ងល់បើកឲ្យយល់យើងអាចដេញដោលសួរយើងអាចរហូតដល់មានសិភៅបោះជាសិភៅសម្រាប់ផ្ដល់ឲ្យអ្នកអានអ្នកមើលដើម្បីឲ្យឆ្ងល់កន្លែងណាសួរគេកន្លែងហ្នឹងឲ្យសួរគេកន្លែងហ្នឹងអញ្ចឹងយើងឃើញថានៅក្នុងអំឡុងពេលដែលធ្វើបទបង្ហាញហ្នឹងក៏បានចប់សពគ្រប់ក្រោយមកទៀតជំងឺព្រំដែននេះបានផ្ទុះឡើងបន្តទៀតមួយថាគេមានផែនទីល្អមួយទៀតគេថាគេមានផែនទីតម្កល់នៅអង្គការសហវិជាតិរដ្ឋាភិបាលគេថាមានផែនទីគេស្អាតអញ្ចឹងរាជបណ្ឌិតសភាគឺជាស្ថាប័នអ្នកសាវជ្រាវយើងមិននិយាយតែពាក្យឯករាជ្យទេពាក្យឯករាជ្យនេះគឺអ្នកសារព័ត៌មានអ្នកដាក់កាលពីខ្ញុំនៅវិភាគឯករាជ្យគេថាខ្ញុំឯករាជ្យខ្ញុំថាខ្ញុំអត់ឯករាជ្យទេខ្ញុំអាងទៅលើសភៅអញ្ចឹងក៏ចាប់ផ្ដើមឲ្យរៀបនិស្សិតភាចាប់ដើមសិក្សាស្រាវជ្រាវអំពីផែនទីអញ្ចឹងយើងយកផែនទីមកនេះឃើញសម្ដេចនាយកគាត់ធ្វើបទបង្ហាញនៅសភាយើងយកផែនទីយកពីណាយើងយកមកអំពីគ្រប់និន្នាការនយោបាយទាំងអស់បាទទី1គឺខ្ញុំបានឲ្យលោកអែមសវណ្ណរាប្រហែលជាគាត់នៅទីនេះគាត់ឥឡូវនេះគាត់ខ្លាចជាអ្នកវិភាគឯករាជ្យដែរខាងអ្នកសារព័ត៌មាននឹងបានឲ្យអ្នកវិភាគឯករាជ្យហើយលោកអែមសវណ្ណរាតាក់ទងទៅខាងបារាំងសៀងពេញសែគាត់ឲ្យភ្លាមគាត់ឲ្យផែនទីនឹងមកគាត់ឲ្យផែនទីគ្រាន់តែដឹងថាផែនទីនឹងបានមកដល់ដៃខ្ញុំគាត់បដិសេធដោយគ្មានសីលធម៌ឥឡូវគាត់ចែកឋានហើយប៉ុន្តែខ្ញុំនិយាយការពិតដើម្បីបុព្វហេតុជាតិទាំងអស់គ្នាក្រោយមកខ្ញុំបានដាក់ទៅអៃដាមឡុងវីសូឡូនៅទីនេះរូបភាពយើងឃើញហើយគឺខ្ញុំបានដាក់ទៅអៃដាមឡុងវីសូឡូដើម្បីសុំទៅក្រសួងការបរទេសពួកក្រសួងការបរទេសក៏ថារបស់គេល្អដែរខ្ញុំបានដាក់ឯកសារ
เปี่ยส้มตื้อคณะกรรมการปรุงแดนได้เมียนไอ้ดำวากกำหงก่อนเอาคำเทียนยมบานดะลิขิตมวยเทียนแต่คณะปะสังครูเจียนคณะปะสังครูเจียนคณะปะสังครูเจียนตอนเอาเองก่อนตอนเอาเองช่วงก่อนโยผู้กันนายยึดบานพรำผมมวยมอหายบ่าพรำผมมวยจะเวทเต้สังครูเจียนเต้เจียมีไม้ฉันปรังก่อนเอาเสียงเป็นสายก็เอ้ยกระทรวงการบอตเตก็เอ้ยคณะกรรมการเจียพรุ่งแดงก็เอ้ยเฮ้ยแพนตี้ได้ดมกอลเนื้อองค์การสามจีจีได้ดักหมกก็บานได้ก็บานได้คือเดชามพีปอนอปรามนั้นฉันยึดเพื่อการเปรียบเทียบทาเตอร์ใส่ได้หล่อเป็นน้องสังครูเชียร์บานให้ขยมให้ขยมตยกบ่อาจเป็นริบบ้านเคยอย่างนู้นขยมตยกคือแพนตี้นั้นคือตำนางเรียมีนตั้งตำนางพระสพีก็บานหายขยมหายขยมตัวยกขยมบานตัวยกตัวดอตีนุต้องอ้อคือมีนแผ่นตีแตงอ้อคือแผ่นตีมีนมาเผยประมุ่ยแตงปนตายคณะปะสังครูเชียดเอาขยมบานตายมาเผยปรามแตงหายมาเผยปรามแตงเข้ากับแตงที่ตามปัดแผ่นตีพรมแดนกัมพูชีได้มีนมวยป้อนปีร้อยเจ็ดสิบกิโลเมตรคือเมียนมาเผยประมุ่ยเตียงเสียงเป็นสายก็เอาจังปนังคางไอ้ดอมลงมิสโลก็เอาจังปนังกระดักกรรมกาปรุงแดนก็เอาจังปนังปนักสังครูเชียนเอาจังแต่มาเผยปรามเตียงบัดแบบเตียงต่อใช้จามาเผยปรามนั้นบัดแบบเตียงเทียนผัวบุญทิพย์แผ่นตีร่วมแผ่นตีร่วมให้เมียนเจ้าหัตเลขาไอ้กรมยืงไอ้ไปจูนเจ้าหัตเลขาตัวหลายดึกชมบานเจ้าหัตถเลขาสมโตชมบานเจ้าหัตถเลขาคือเจ้าหัตถเลขายกให้กวาดบานซ้อนยาหนึ่งขยมท่าหนึ่งเอาแผ่นตีปีแจงเถียดหมดดอไทยนี่อัดเลยปนใต้อะพอกปรบป้วนซับไซด์ดอกบ่อเยื่องหนึ่งมีกำรัดได้เพื่อไอ้ประชิดจุนมันยุลจังเอาแต่สังรวจจังมอสสายหาจิตเอาแต่ข้างคณะปามช้างมอสสายหาจิตสายหาจิตดอกบ่อย้อยบ่แผ่นตีมันตั้งครบพองสไลสอาดเทียบนังไอ้บ่คล้วนเองมันบานครบชีนริสล้อพองบ่ดอกไทยนี่จะแบกจังปีเตียงดอกบัดจังจังกินมีฉบับมวยทาเบียดอลละมอมเฮ้บ่เนี่ยไอ้อดมินเลอร์บ่ปันดังเกียรติแผ่นตีได้สมกรองการสามจีจีชมมันในเยติแผ่นตีเสียงเป็นสายกอกชมเมียนแผ่นตีลงวิสโลกอกชมเมียนแผ่นตีระบกคณะกรรมการจีกอกเมียนแผ่นตีสังครูจีกอกเมียนเยอะบานดอลแต่อรัฐาพิบาลวิ่งเวียดดอลละมอมให้ได้ซึ่งระบบเนี่ยได้เติมเปล่าพรุ่งแผ่นที่นี่เหมือนเมนแผ่นที่ประวัติศาสตร์ระบบสมัยกัมพูชีปีอาเตตากาเต้คือแผ่นที่ได้สอลปีอนานิคมนิยมบารังในขนมสมัยโกสังสินสมัยโกสังสินจังยังมีกรุกร้อนยังมีกรุกร้อนจังบาสันเจียสังครูเจตทัศนัยหาเจียยังปัญหาใหญ่คือขวานนะโรคช่วงกบาลจับประดามบานแผ่นตีเฮ้ยอตอนเชื่อเทียดยังเติมเตี้ยตัวแผ่นตีหนึ่งแผ่นใดมารอสับไงนี่ช่วงบานกรมยึดช่วงบานเสียเฮ้ยปัจจัยในสอลไข่ปีได้มาตอนเสียเฮ้ยคือในไข่มันโดนกรีมันโดนกรีนึงในประกอบใบได้ยังมันตัวบานจอกโดยสาไข่ในไข่ภาษาเฮ้ยโดยสาโควิดเก็บบัตรพรมได้มันเอาคือลูกยองปืนนั่นแหละตัวบุตรคือหนึ่งจำจนล้อปรุงแดนจำนวนประกูลประกูลนั่งอยู่ด้านไหนสายมุ้ยดอกสายใบประสายใบยังบานโยหอยคือเชียบชะล้ออ่ะจะอย่างไรนึกเอาเวียดนามแต่จำพองเวียดนามแต่จองจำเลยล้มโฮจิมินห์ไกลหนึ่งบาคเมียนไกลหนึ่งเวียดนามมันอาจบ่งรวบบ่งรวมเวียดนามทางตะวันออกบานเองส่งมาจำประวัติศาสตร์ใหม่ไกลนั่งขยมตาเหมือนขยมนั่งมือยศเนี่ยช่างก่อจมือทอมาได้เลยมันไตรบอกช่างได้ตาจมูกช่างตาบ้านมาขายปีขายเลยลูกเกินเพี้ยตาในขายได้เยอะสายเรียงเมียนปีร้อยห้าสิบกิโลเมตรตาให้ก็ดูเลยมันยิ่งเปลี่ยนชมพูบางเมืองชมเขียงไหลฉลองพกมวยจังไงจะไว้ยังจะนั่งแต่เนื้อโก้บาแตงตีเฮียนจวบต้องอ่ะมันดัดกีไรวัดเลยมันดัดกีไรวัดนั่งโจ้ได้จวบบัด
ก็คือคือชมดาวเต้ก็ดาวเต้ได้จบสตอโอบริมุ้ยสตอดักไซโอบานบานชมดาวเหมือนขยมเหมือนฮอตเต้ปนแต่ขยมในจานสิพื้นมุ้ยถักทำไมบัดก็ตรอลโดยซาแต่ทำไมขมิ้นมาเจียดคลายอโลกช่ายไปเปลี่ยนนึ่งแต่ช่วยลดชมปานดาวนะประกอบคลาสมีนมาป้อนปั๊มเปอร์เลยไม่เทียบหนึ่งนิโบสบดดาวเดือดมีนพลื้อแต่ดาวไหลเลยนี่รีรถท่าพีบาลบัดปั๊มปิ้งจมหน่อยบ้วนสำคัญบ้วนสำคัญได้ขยมสบายรีดีให้แบบขยมสลับแต่เวงกอกขยมรีดีได้ที่มวยบังกอลปรุงได้ได้เหนือซอลปีอันนั้นกุมยุมรังมันเติร์กบานบอมพลายแต่เรียกซาตกดาวไม่กลมอ้อยประวัติศาสตร์ท่าเราโบกหุ่นเซนกัดได้ยยวนผู้ยืมเมียนบังกอลปีสมัยอันนั้นกุมยุมรังหายเติร์กไทยอันนั้นก็บังกอลนั้นคล้ายจะจีนัดซาจุกเนี่ยโรเวียงโปรเจกต์จังปีที่ปีที่ปีคือทัวร์พลื้อในตามปรุงแดนสมดายอายุกอดบานทัวร์ในคางการในคางเล็กสมโตคางการแต่ละบานทัวร์ปีดาวขยมดาวปราพลื้อเวียดนามนับปีดาวเมื่อประโคนปรุงแดนไกลคลาสยึงยึงลุ่มยึงเวียยึงเวียยึงเวียปล่อยปล่อยอยู่อัดพลื้อไอ้เหล่านี้รัฐาภิบาลบานทัวร์พลื้อที่ปีที่ใบได้เนื้อตัวปลาพรุ่งนั้นเหมือนตัวไอ้จู่ไอ้บอร์ตินี่ไอ้จีกิจการสำคัญรัวเยื่อเหมือนจังปลาพระนโยบายเชลซีได้ตีบุญพลังกาสามซองพลังเรื่องหนามวยเนื้อเลือดจุดพรุ่งนั้นจมง่ายปีมร้อยห้าสิบแปดเติมมีนกาไอ้กระเพียบปีประเทศจังปีไอ้เหล่านี้ทำไมทำไมนี่ชมมันบานดังที่ชาวบ้านสายคิวแต่เขมดังตามซาปอร์เมียนพรุ่งเป็นปอกซูมาเขมถ้าเวียดนามซ่องขตมหรือกบเยี่ยมพนงกลมรัดรึ่งเนื้อมาร้อยมาภายใหม่จังตระสกาซ่องพิการพุชีพรวบเยื่อเจียบปรุงแดนบุญสำคัญบุญไอกระเพียบปรุงแดนสะพรบัตกาปรุงแดนเศรษฐกิจหนึ่งปรุงแดนตบสกัดในกาช่วยโดครึ่งยินหนึ่งแกถากโกมาหรือใส่ผิดจังยังเธอแต่เยื้องเธอแต่พอดาวกับนักเฮตวิ่งจะมาจังกัมพูชีแต่เธอกับมาตุเตอร์เวียดนามถ้าตาเวียดนามบานกรบตัวไปทั่วเนื้อได้รบในไอ้กระไรปั่นไตยังบินเป็ดโปร่งเพียงจีบุญหนึ่งขึ้นเนี่ยแต่เพื่อกับมาตุเตอร์ประเทศเวียดนามที่ปีบ้านมันทราบกัมพูชีองวอมดองจิตที่ใบกัมพูชีไอ้เพื่อมาลอยมาพายมาต้นมกนังเป่านังเวงมาเป่าเป็นนังไทยประมาณชงทรอปเทอร์มวยเนื้อไข่กับปอดสมมารีรัฐาพิบาลเรื่องไอ้เวียดนามเทือกไรนังบานเยอะกว่าเทือกไรนังเวงมาเนี่ยรัฐาพิบาลจัดเทือกเพียบเนื้อไข่กับปอดแต่เมื่อเคยเนี่ยเป่าเรื่องนู้นคือเนี่ยไหนเทอร์บานชงกับเทอร์บานนะเวียดนามมันเอาเทือกหรือไอ้มันเอาเทือกไหนเทอร์บานชงกับเทอร์บานนะเปลี่ยนแต่กับปอดเคยเนี่ยกับปอดนี่คือจีจงนัดอย่างเข้มจ้องมุนเกย์บังพอดเจ้าพูนเกย์บอมพอดรู้เหมือนไต่บอกให้มาเจ้าหันตักเองลูกแอมสวรรณานั้นก็ลวงตักบิงวบเนื้ออะไรเมินใจกวาดเจาะชมหายบักคืนบักคืนชมนู่อาจคืนนะหายตักอ่ะหายตักไรนั้นเอาใส่ปัญหาเลยผมมีนจะว่าอะไรก็ล้างจะไว้สลบหรือมีหายใจในจวกชมนั้นคือก็ล้างสลบไหลนั่งหายตักอะไรดอกไหลมวยเทียบอัดเมียนนาหายชมเจงกุยช่องเราไม่ก็อัดเมียนนาหายยุคเถื่อนติดโยปโกลคางเวียดนามผู้เวียดนามอาภิเรกกางกัมพูชีอัดเลยชมก็หายเติมมาไหนกันชีพีเอเติมวอเติมมือเทียงพันตีหนึ่งพันได้โปโกลได้เมียนตอนนั้นบอกมาเว้นกีธาไหลนั่งกระเปื้อติมงอปิมซัลมันมวยชมท่าให้ชมสู้สั่งแต่ไหวปนอารามุตุตุเพลียมพวกชมก็จะใช้ได้ชมตุเพลียมชมท่าโอเคให้ไอ้กับโลกไอ้เหมือนปรับชมยึงจำโยตุชาลมอกตื้ออย่างไม่บ่าตีปีเนี่ยตาทมอใบดอกตีใบคื
ยึงดังหายหลายนุกี่หายท้ามาจ่าตึกมาจ่าใดก็ทมอใบดงที่บุญคาสิโนทมอใบดงมีคาสิโนมือจิตชมตลอดที่นั่งชมได้จังมาป้อนปีร้อยเจ็ดสิบกิโลเมตรนี่ชมได้แต่งออกชมได้แต่งออกอัดมีนโยระบายกาเต้ระบายกากรอนแต่จีจมร้อยมวยเต้คือชมได้แต่งออกเหมือนอะไรนั่นมีปัญหาจุกงมีปัญหาจุกงปัญไทยยื่นเต้แต่เพื่อดับไปพอประโยชน์การเมาไหลนี่ปองในมีนใบอองตีนี้กระนาสมอภัยตัวอัดมีนเนี่ยมีนก่อปีใหม่เนี่ยกรอก่อปีใหม่เลยมันเหมือนสำหรับงบเต้แม้แต่ปีใหม่เลยไอ้เนี่ยมีนก่อมาจ่ายเนี่ยกรอก่อมาจ่ายอัดมีนเลยมันนึกการเดินเลือกแผ่นใดดูเคลียบผมปิ้งกระตับติดเข่าเคลียอัดมีนประโยชน์มาจ่ายเลยดาวแต่หมกดาวไม่พอประโยชน์ประเทศเราโตบุญนี่มาเกิดแต่มาใช้โดยเครือเกิดแต่ปีใหม่โดยเครือเยอะแต่หมกบ้านเลยเวียดนามไทยสิงคโปร์มาเลเซียเกี่ยวกับคนจังไงเกี่ยวกันประพุทธเยอะได้แต่เราแต่หมกการหมกจีโกนพร้อมแต่เราดำดำช่วยบ้านมือดำโซเซสเพื่อบ้านมือกระบาลพอดอกกำนันไอ้บ้านขมิ้นมือเนี่ยทั่วที่ไอ้บ้านมือครองมันเหมือนการมอกสำหรับงบตัววิ่งดังแต่งบตัววิ่งปนแต่งบมันซ้อนตุกอันรู้จำนวนกลอยเกย์ปุ่งริจักได้บ้านเรื่องไอ้ขมายมันเตยรีบจำครูนจะแต่สนายหาเชียดโยไอ้ตัวมือโยบนวงตัวมือนี่จำมือแล้วนี่เนี่ยเคยใช่สนายหาเชียดกันไอ้กันบนวงกันดองตุ้งเชียดตัวมือเกี่ยกันมิซิลเกี่ยกันกระเป๋ามุ้ยตักเกี่ยกันฉบับคือเมียนประเทศนามวยจอจ้ายกพรุ่มแดนโดยปราบปรักดองตุ้งเชียดเต้อดเมียนเต้ขยมบานแต่เคยเติร์สเตียบประโกนพรุ่มแดนชมสัวใส่ตอนอภิเษกประมาณขยมสัวใส่ต้องไปเข้าปัดขยมทักเข้าขยมจีบประโกนปนแต่ไหนเข้าที่บ้านเอาไหนต่อจอจ่าหายตาเกี่ยวเอาในไอ้แผ่นตีเบอร์น่ะไอ้นี่ยิ่งทักให้เข้ายกแผ่นตีมวยนาตื่นแผ่นตีไอ้ยกตื่นอันนั้นยิ่งถึงมีนันนั่งเพลย์ชอบอีกช่วงเนี้ยนี่โยบายใบโยแผ่นตีเบอร์เนี้ยนี่โยบายมันโยแผ่นตีก้มนี่ยิ่งดึงปรุงได้ปีพรุ่งปรุงได้มันเหม็นสำหรับเนี้ยนี่โยบายจีทเวอร์ไอ้ละใบทเวอร์ไอ้คลังมันเหม็นแต่เรื่องปรุงได้จีทเวอร์เซตการกรรมของชีอเมริกาที่จุดนั้นตื่นปีพรุ่งสำเร็จชนะเวียทัดในเลือกกับเป๊ะกับเปียกันแต่ล้อกำลังกันแต่มีนกี้บอชเอาไอ้เฮ้ยมีนเนี่ยชาวไทยได้กินโยต์แต่พันโยปรุงแดนเวียดนามมองยี่ไม่กับโยปรุงแดนไทยมองมองยี่แต่โยนะบ่ปุ๊บไปช่างในไทยกับกุ๊กบ่มาไทยดึงเจ้าอ๋อมาเลียนเชียงกรรมกรนั่งให้อาปุ๊บไปช่างเชิญเปียพี่ครุนโยต์ในไทยยันท่าไทยมั้ยเรื่องประวัติศาสตร์ด้วยขี้เนี่ยอ่ะมวยแบบเพย์มวยแค่อ่ะมวยบุญดอกแค่ปั้นไม่ก็ได้มันเลิกเมานายจะคิดเมื่อไรนั่งผลตายประวัติศาสตร์คือเชี่ยประวัติศาสตร์สมัยเราบ่ยังยึดตัวใกล้ชั้นไอ้ประเทศได้ยังเมียนเอาคล้ายตัวจีดงเป็ดแฮตไอ้บ้านจีไต้หวันกีอ้อจ่าแฮตไอ้บ้านสังกปูกีอ้อจ่าได้เกี่ยมีติดได้โตจริงยังพ้องไต้หวันกีมีประชาชนเราหดดอตึงแบบไปไปเรียนเนี่ยกีไอ้ใกล้ปลายประเทศเราเกี่ยเอาตัวเชี่ยแฮตมวยดอกอ้อจ่าเราบ่ชนฮะสังกปูโดยขี้จังกัมพูชีเธอรีบจอมขลุ่นจังเขียวมันในเยจามตีดังใบนี้คือสถานอภิษฎโยบายกัมพูชีคือตระบัดต้องคือตระการไอ้กับเพียบเนี่ยเก็บบัตรบรรจับหายก้มในเยจามปรุงใดเนี่ยคลาบานซูมือเขียวอาจจะอ่านแผ่นตีมวยเรื่องแบบไพ่ปรามปอนแผ่นตีทำไมเหมือนแผ่นตีทำไมเนี่ยเขียวบานตัวแผ่นตีนั้นคือกิจยศของบ้าของโกปรุงใดคือเก็บปุ่งร่วมให้ปุ่งรีปุ่งร่วมยังไม่มวยเรื่องแบบรอยปอนยูทีเอ็มเวียมันไอ้เคิร์นเทียบโกลบ่เปรียบเทียบสไอเตอร์สลาเรียนสไอเตอร์ดามเชอร์สไอเตอร์โอบ่เทียบนุ่งปะโกนั่งวิวอัดเมียนวิวอัดเมียนฉันเก็บบางเรื่องมวยเรื่องมาไปปรามป้อนส้มไปแต่กองตบเนี่ยบังกับเรื่องทมเนี่ยบังกับช่วยคือกีปราปราอ่ะมวยเรื่องมาไปปรามป้อนนั่งดับไปกับติ๊กโกดายเนี่ยบังเพลียมบ่ไหนดอกกับเรื่องมันตอนนี้เก็บบังโจ้ตะคงกับน้องระหว่างไอ้เพลียมนั่งนั่งกีปราปราแผ่นที่นั่ง
จ้าประมาณที่เกิดมันตอนปู่ยังบ้านไปสะบูนยืมมันตอนบ้านบ้าพะโกนะปู่ยังนึกจุ่มร่องจุ่มแรกนี่ยังยกประเทศที่ใบดำใบหมอกรีบจำเอาไว้ได้ยังจุ่มร่องจุ่มแรกนี่ชมโดยสารมันในยี่ตื่นพันที่โดยสารแต่วิมิตรจืดจุ่มงอจังยังเตยตายรีบจำครูนหนึ่งนุ่งในโยบายกาบอร์ติสอยู่เคยให้ทางกัมพูชีเหมือนเหมือนจับแต่ชั้นนี่ตัวใบจีชั้นคลายชื่อมหาอำนาจเศรษฐกิจไม่ก็ได้กัมพูชีเหมือนจับแต่ชั้นนี่กัมพูชีเตยปราปรากาจมรอปอในโยบายกาจมรอปอจับจมูกชั้นแต่จับกัมพูชีเตยเตรียมครูนเหมือนเหมือนจับให้สบายชั้นที่ชั้นก็เธอกสิกรรมโดยยังได้ชั้นก็เธออุตสาหกรรมได้ហើយវិជ្ជាភ័ណ្ឌរបស់ចិនថោកជាងកម្ពុជាទៀតហើយបលាយក៏ថោកជាងកម្ពុជាខ្ញុំនៅទីនេះមានលើកឃើញកាក់លោកកសិការខ្ញុំបានឲ្យសាវជ្រាវខ្ញុំឲ្យទិន្នន័យខ្ញុំមកប៉ុន្តែមិនទាន់ឃើញឲ្យទេខ្ញុំអត់អាចនិយាយបានថ្ងៃហ្នឹងទៅលើទិន្នន័យបលាយកសិកម្មចិនដាំស្ពៃក្តោបនិងខាត់ណានៅនឹងផ្លូវដើរកម្ពុជាអត់ទាន់មានដាំស្ពៃក្តោបខាត់ណានៅលើផ្លូវដើរទេដាំនៅចំការត្រូវចាំណាខ្មែរពីដើមបរាំងហៅថាពួកអាស៊ីលបងដាំតែលបងផ្ទះក៏មិនសល់ផងខ្មែរឥឡូវអត់ទេលបងធ្វើដែកអួតគ្នាម៉ាក់បង្ហាញសម័យមុនគេធ្វើលបងដោយសារមានសត្វសាហាវវត្តក៏ដូចគ្នាដែរមិនមែនលម្អទៅលើលបងទេលម្អលើបេះដូងកុំអួតលបងពីដើមមានសត្វសាហាវមានមនុស្សឈ្នានេះគ្នាគេធ្វើរបបនេះដើម្បីធ្វើអីដើម្បីការពារឥឡូវទៅការពារអីទៅបង្រៀនមនុស្សឲ្យមានបេះដូងកុំឈ្លានពានគ្នាកុំចាប់បានគ្នាអានឹងដែលយើងត្រូវគិតអានឹងដែលយើងត្រូវពិចារណាពីព្រោះសង្គ្រាមគេធ្វើសង្គ្រាមគេធ្វើរបងយើងដឹងហើយអង្គវត្តក្តីឬក៏រឿងចិនក្តីគេធ្វើរបងអ្នកណាលោតចូលមកគឺសម្រាប់តែឥឡូវវាអត់ធ្វើទេយើងមើលអឺរ៉ុបគេធ្វើលបងកពស់នេះហេតុអីមកធ្វើលបងពស់នេះកុំឲ្យឆ្កែលោតបត់ជួអាចទេគឺត្រូវរៀបតំសួនច្បាស់ឲ្យស្អាតមកធ្វើលបងខ្ពស់ប្រទេសមួយសន្តិសុខឬអសន្តិសុខគេមើលតែលបងផ្ទះលបងកាន់តែខ្ពស់លួសកាន់គេខ្លះគេថាប្រទេសនឹងអសន្តិសុខពួកធ្វើសម្រាប់កុំឲ្យចោលលោតតាប្រទេសមួយនេះចម្រើនគេមើលពុនដានៅពុនកយបើពុនកយឡើងខ្ពស់គេថាប្រទេសនឹងក្រីក្របើពុនដាឡើងខ្ពស់គេថាប្រទេសនឹងប្រទេសអ្នកមានព្រោះពុនដាគឺពុនយកក្នុងស្រុកចាំអត់មានអីប្រប៉ាទេអត់មានប្រប៉ាទេអញ្ចឹងយើងមើលយើងចាប់ដៃជាមួយចិនយើងចាប់ដៃជាមួយជប៉ុនយើងចាប់ដៃមួយកូរ៉េខាងត្បូងយើងចាប់ដៃមួយសហរដ្ឋអាមេរិកយើងអត់គិតថាអ្នកណាយ៉ាងម៉េចទេយើងបដិសេធនឹងអាមេរិកយើងផឹកកូកាកូឡាគេយើងស៊ីហាំបឺហ្គឺរបស់គេបើយើងស្អប់អាមេរិកហេតុអីក៏មិនស៊ីសមមិនក៏មិនស៊ីនំកមមិនក៏មិនស៊ីនំបត់បើយើងស្អប់ចិនហេតុអីទៅស៊ីកាទៀវហេតុអីទៅស៊ីនំប៉ាវមិនក៏មិនស៊ីនំបញ្ចុកដើរទៅស្អប់គេប៉ុន្តែខ្លួនកំពុងតែធ្វើស្អីមួយដែលមិនប្រក្រតីអញ្ចឹងខ្មែរត្រូវតែរៀបចំខ្លួនធ្វើយ៉ាងណាឲ្យបានល្អអញ្ចឹងកម្ពុជាត្រូវតែចាប់ដៃទាំងអស់ដើម្បីផលប្រយោជន៍ប្រទេសមួយនេះរដ្ឋាភិបាលខំប្រឹងហើយសូមឲ្យអភិបាលខេត្តនីមួយៗស្ថាប័នរដ្ឋមន្ត្រីនីមួយៗត្រូវតែសហការគ្នាចងជាគ្រួសាររបស់កម្ពុជាកុំឲ្យទៅជាស្ដេចក្រាញ់បើទៅជាស្ដេចក្រាញ់ខ្ញុំជឿជាក់ថាមិនអាចជួយកម្ពុជាបានទេមិនអាចជួយកម្ពុជាបានទេមិនអញ្ចឹងប្រទេសខេត្តដែលជុំវិញបឹងទន្លេសាបគឺជាខេត្តសក្តានុពលវិស័យកសិកម្មខេត្តដែលនៅជួរភ្នំក្រវាញគឺជាខេត្តដែលមានបញ្ហាខ្វះទឹកដោយសារទឹកភ្លៀងមួយភាគធំធ្លាក់ទៅសមុទ្រដោយជួរភ្នំក្រវាញបានបាំងខេត្តនៅតាមដងទន្លេមេគង្គគឺជាខេត្តលិចទឹកនៅរដូវវស្សាតែវាមានផលល្អនៅរដូវប្រាំងចឹងខេត្តនីមួយៗត្រូវចងសម្ព័ន្ធគ្នាដើម្បីអីដើម្បីអាកិច្ចព្រមព្រៀងអត្តាជាមួយចិនឲ្យមានតលយៈភាពគ្នាទឹកហូរវាហូរពីលើចុះក្រោមកាណានីវ៉ូស្មើគ្នាវាអត់ហូរទេ One Belt One Road
ยื่นสบายดีๆหนึ่งวันเบลวันรถปนตายยื่นก็เตรียมเตรียมขลุ่นถ้าวันเบลวันรถคือจะเอากาฮาราบจันหนึ่งโฮโจมากัมพูชีหนึ่งดับบอลอาเซียนอาเซียนดับเมียนกับนัดดับเซิงขี้ข้อปีจันจันเมียนมวยป้อนบุญรอยเลียนเนี่ยจันเมียนกับนัดแต่มวยเตะบาอาเซียนเหมือนมีกอการ่วมขึ้นเตะยื่นหนึ่งคลายจิตทิพซาราบจันยังเคยสับไงอเมริกจังชนะชนะโดนัลด์ทรัมป์จังชนะชนะโดนัลด์ทรัมป์จับได้จมูกจันนี่ยี่อัมพีฟรีเอคอร์มีเฮ้ชลุ่ยจมูกจันขังจันปั้นแต่ดันยี่ปีปีนาซีจะได้เสียงเชิญจริงกี่จันนี่นาซีไซโก้เชิญจริงกี่จันฮะติดสักเหยติดสักจังโก้บอดกลางนี่เธอยังไม่จังกัมพูชีด้วยขี้เนี่ยจับจมูกจังกรมสบายเตรียมเมื่อแต่กัมพูชีพอลัดไอ้ก็มาดังติงบอกเกย์ตะก้อแฮปปี้แฮปปี้ปูดขี้เนี่ยตะกระโบปูดขี้เนี่ยตะไซกระวัดปูดขี้เนี่ยตะไซกอปูดขี้เนี่ยตะระบอไอ้ตัวจีระบอกมาอะไรจบปนเกย์บังฮันสมตูจะป้อนเก็บบางฮานยาสักเกย์กัมพูชีบางฮานไอ้สราดอีกเนี่ยฉันเก็บฮอนมอไทยมาดอกมันไปรอยละกูเรียกันทุบงโซจูกิมเมียนกัมพูชีใส่กัมพูชีใส่ปีดาวมินเอสกาเดไอ้เลิกกัมพูชีเตอร์รีบจอมขลุ่นสราตบนักขมายขมิ้นในนาชเนียกัมพูชีเต้กรมลวกองกอเตยลวกผลิตภัณฑ์จิ้งปีองกอได้มีผลิตภัณฑ์ปั้มได้เหมือนแมนจีองกอเตี้ยเติบยังอาจไปชมแต่นังปัญหาสกอลเพียบูปนิจกรรมบ้านบ่ยังประตอลวกองกอลวกจ้องกอปัตแต่ลวกกรมรัฐนามวยแฮดไอบานไทยติงเซอร์ปียังแฮดไอบานเวียดนามแต่ติงเซอร์ปียังโยต์เธอเมียสมาร์ตไทยติงเซอร์ปียังโยต์เธอเมียสมาร์ตเวียดนามติงเซอร์ปียังแต่เธอเมียเวียดนามติงตะลงปียังไทยติงตะลงปียังแฮดไอก็โยต์เธอไอគេដឹកយកទៅចិនគេទិញស្វាយពីយើងខ្ញុំបានទៅដល់ច្រកដែលខ្ញុំសិក្សាវៀតណាមវាយចូលខ្មែរចិនវាយចូលវៀតណាមនៅឆ្នាំ1979ខ្ញុំបានទៅដល់ច្រកហ្នឹងមានណាវៀតណាមនាំស្វាយយើងពីស្រុកយើងទៅលក់ឲ្យចិនរឿងអីមិត្តគ្រប់ជុំជួយពេលបច្ចុប្បន្ននេះចិនទៅយកនៅកម្ពុជាទៅយកកម្ពុជាកុំឲ្យចុះហត្ថលេខានឹងដៃលុបអញ្ជើញបើចុះហើយត្រូវតែសហការមួយគ្នាស្វាយខ្មែរឆ្ងាញ់ច្រើនណាឧទាហរណ៍មានឬនៅក្នុងខេត្តប៉ៃលិនឬក្រុងប៉ៃលិនគេហៅថាតង៉ែនដឹកយកទៅថៃយកទៅវៀតណាមប៉ុន្តែវៀតណាមក៏ដឹកយកទៅចិនថៃក៏ដឹកយកទៅចិនចុះខ្មែរមិនក៏ដឹកយកទៅឥឡូវយើងមានអបតាហើយកុំឆ្លោយដាក់អីទៀតសូមអ្នកឈឹមជំនួយកដាលហ្នឹងអាណិតជាតិខ្លួនឯងផងអាណិតជាតិខ្លួនឯងផងចឹងគឺត្រូវកែឆ្នៃមកទៅម្សៅមីអាចទៅជាគ្រឿងផ្លាស្ទិកសម្រាប់ធ្វើជញ្ជាំងឡានអាចធ្វើជាអាល់កុលប្រគួតប្រជែងជាមួយម៉ូថៃជាមួយសូជូជាមួយអាសាគេជាមួយហិននេស៊ីទោះបីក្នុងដរាបណាក៏ដោយយើងត្រូវតែធ្វើរបស់យើងខ្ញុំវារែកអត់រួចតាមពិតខ្ញុំមិនមែនរាជមនុស្សភាពទៅសិក្សាស្រាវជ្រាវទៅលើនឹងប៉ុន្តែឥឡូវដោយសារខ្វះថវិកានិងខ្វះកម្លាំងយើងសិក្សាតែ3ទេទី1អភិរក្សប្រៃឈើទី2គោទឹកដោះទី3ជៀមនឹងប៉ប៉ែដើម្បីយកធៀបចូលនឹងផ្ដាល់ហើយខ្ញុំជឿជាក់ថាប៉ប៉ែគឺជាចំណៃដ៏ល្អរបស់ចិនព្រោះប៉ប៉ែយើងដឹងហើយប៉ប៉ែឈ្មោះមួយមីញី30ហើយចិនចូលចិត្តអញ្ចឹងហើយថ្លៃជាងគេគឺអាឈ្មោះហ្នឹងហើយបាទព្រោះមិនប៉ប៉ែវាឡើងភ្នំវាហត់ទឹកបានតិចអញ្ចឹងយើងមើលអាហ្នឹងឲ្យពេលទៅចូលទៅរេស្តូរ៉ង់គេថាមើលសុំប៉ប៉ែដែលចូលសែនរុស្សីត្រឹមតិចមើលណាឥឡូវបានហើយឥឡូវពាក្យមួយដែលគេបានកំពុងតែនិយមមើលសុំទឹកដោះគោដូចជួសែនឫស្សីត្រាប់តិចមើលហ៎ឥឡូវយើង
ปนตายวิอาคาซอกูยังมีน้ำร้อยดับไปวิอ้ออ้อพลับอะไรขยมพองยอมร้อยมาเทียบปนตาไทยวิบัดที่จิตยังไรย่อยู่ประการคนไอ้ผู้ยังบางโกนวิปตอให้ปนตายวิตรการในรันระเพียบรันระเพียบฉันยังเมื่อไรนั่งยังเมื่อไรนั่งจมวัดมูเตียดคือโลกกันเพียกบาลยังได้ทนทิ้นมนุษย์ทนทิ้นมนุษย์เชี่ยกตาสำคัญประเทศใบได้เกปราประทนทนทิ้นมนุษย์ได้ขมิ้นทนทิ้นพ่อมาเชียร์ญี่ปุ่นจุ่มวิ่งญี่ปุ่นคือมิ้นแต่ดมทมอหนึ่งตักสมอตีแต่ญี่ปุ่นมุ่นหนึ่งทเวปฏิวัติคราวปีสังคริมเรื่องลูกตีปีได้สารรอดอเมริกาต่ำเล็กครอบใบเนื้อที่กรองเฮโรสมาหนึ่งนาการสกีหนึ่งช่างมือปอบผมบนไซส์พรำหนึ่งไงที่ผมบนคายไซฮาญี่ปุ่นบานคลิกคลีจังอ๋อไซได้ญี่ปุ่นโจมออกคือการอภิวัตทนทิ้นมนุษย์ทนที่มนุษย์ชี้กระตาสำคัญนะยื่นสับไงนี่ยุบจนบ่ยกกรรมกรเตจปนยกตะเกรออดควายแต่เอามาเรียนตามมาแก้เอาเพียงประมาณนี่ไปงานจังมาเรียนนั่งมีนไปสกัดการไปอดจำอ่ะบ่เนี่ยประกันแบบนี้เนี่ยกรมโตจัดชี้กรรมกรระบกียื่นเตาแต่บังการทนที่มนุษย์ทนที่มนุษย์คือชี้การจำบัดหากกรมในเยธาสัยนาเตยแต่ประกาศจังยึงบ้านรีบจอมรีบนัดสเพียออกกลรัฐมนตรีกระทรวงเทศจอได้ร่วมสหการไทยมุ่งชมในเยข้อไชน่าเรดดิ้งตามปัตแมนเตรดดี้บาร์ซันจีสถานทูตจันส่งพญามิเซตสถานทูตจันช่วยซานซองอาเกียผัวอาเกียมุ่ยจัดบะไว้อาเกียดึงเจ้าซานซองมุ่ยสมรับเรียบจอมติสจอคมอ้อยติสจอจันหมอกหรือก่อนเนี่ยสายชิวจันโจมหมอกมีปัญหารีบนัดสเพียบานเพื่อจมน้อยปั้มหรือวิสัยติสจอที่มุ่ยเติมบดอมดาทนเทียนผู้ยืมอันสักซารู้จะให้เหมือนยังเพื่อได้อัดดีเต้เส้นกับปัวกีลึกล้างก้นเพียบบอกเก้ก้นเพียบติสจอกีลึกไอ้ก้นเพียบหนึ่งสปอร์ตเพียบมาเลเซียเอาไว้ได้ทำไมไทยช่างง่ายให้เท่าจังการปุจิ้งคือมิ้นตุสไลมวยคือสมัลเลนสนามยงยมเปียกมวยมัดวิจิการงี้สู้ปนแต่กาเทวจิการลุ่มบ้าให้ไอ้ไทยเธอเท่ากับฉันปลุกผลิตภัณฑ์ระบกเกยใส่กระบกเกยได้เท่าช่างแต่ไรนั่งเลยมหกเดือดขี้ยังสังกับปูบักยังเต้นตัวสับปีสังกับปูไอโฟนคือไอโฟนมีนปัญหาอยู่แต่เป็นกิโดยทำไมเพียงอัดมีนจอจ่าซัมซุงคือซัมซุงซอฟพอนเพียบหนึ่งคนเพียบสังกับปูไทยแต่เกเรซาบ้านเนื้อจุ่มน้อยหนึ่งกัมพูชีเธอเรซาวิ่งบาเกย์อยู่ย่อมโจมกัมพูชีเอาอยู่ย่อมจังกลมเอ้ยช่วงไม่บ้านบ่อปลายคุยไม่บ่อปลายพวกชาวจีอังเลยcome out smelling he angry too bad we can to say welcome but not to say goodbye forever see you again but see you again we are difficult to make to work we can to say but we are difficult for to make ni jay srul tae lobak khong ka thveu thveu mai tae ao ke nyum nyum ti 1 come out a tuk tuk bauk pass at bauk ตีปีก็มาเอาไก่เบาตีใบเอาไก่เจนี่ยี่ก็มาเอากินมาเมื่อดงทมอเอากินมาเมื่อวัดปะทอขมายเอากินเมื่อวัดปะทอขมายตีบุญเอากินมาฮบมาฮบระหว่างกัมพูชีได้ชื่อมาฮบอมรดก็มาเอาตักอมรดพักให้รีไอล้อยในกระทรวงสุขาภิบาลเจงฉบับมันเอาออกุนนักครูเช่นสิทธาเนี่ยคลาสสักเครื่องปุจิเครื่องอัปปุจิเต้กวาดมีไอ้กระเตะคางคีมีกวาดแต่สักซาขึ้นเครื่องบานๆปุจิเต้ไอ้กระไรคือปังไปแต่เลือดปุจิซากรมปังไปแต่เลือดการนักขึ้นกรมปังไปแต่เลือดรำแต่เมียนยศศักดิ์ฉันเทิงไม่เต้เยื่อบานเอาวิชีสถานสังคมศักดิ์มนุษย์ศักดิ์โบกจมูกคางวิชีสถานคางไอทีจมูกไอดำเอียบบนน้าแต่สักซากันไรได้ทุสนากให้ยืดเรียบจอมเอ็ดเตอร์เอาติสจอไอ้มือจังอาเชนาริดีนี้ไชนาริดีนี้ก็เตอร์เรียบจอมจังได้
ปเกมาวกี่ไอ้ดังมือวับทอปีปูจันอัดเจ้าอังเล่เจ้จันอัดเจ้ทำไมเลยตัวริบช้อมอ่ะซอจันตีนุชมบานเตะตรงตัวกันยาแผ่นนะดับไปริบช้อมโบ้ไพรเพียซาแต่อ๋อได้เตะตรงตัวเอาจันกี่ไอ้มือบานจบปนดูคลิปกูเร่ยังเอาตัวอาฮีดับไปริบช้อมตัวเลือกการนั่งจังยังบานเฟอร์ยังเหมือนเม็ดได้เอาได้จีจังเปกี้กี่ตัวเป็นกี่กี่ริบรีคือจังไปกี่ฮอปมาฮอปทอมมาเฉียดกี่อัดฮอปมาฮอปได้มีชิดกี่มีตีกี่มีแบททอมมาเฉียดมันเอาเลยกี่บอกกุยเลงสบายสบายก้มหนึ่งยี่บุญใจส้นขยมเนยแต่ขยมเชื่อทางเนี่ยไอ้หนึ่งยี่บุญใจส้นเบอร์ทเวอร์วิสัยติสจอยบานคลังทเวอร์ไอ้กัศกรรมบอมราวิสัยติสจอยทเวอร์ไอ้กัศกรรมบอมราไอ้วิสัยอุตสาหกรรมกัมพูชีมันบุญใจส้นนี่ปีปลัวในเลิฟปีพบโลกจับบ้านมอกกันไล่ชมกลางปีชมเนี่ยผมเรียนโลกกันเพี้ยนชมในใจกาปีมาเพย์ชนะมนชมท่าจังแปรคลายกัมพูชีเอาตัวจีส่วนชะบาสำหรับปีพบโลกจังแปรคลายกัมพูชีเอาปีจีจนกัมพูชีดาวจุ้งวิ่งประเทศกัมพูชีอะไรนี่รีรอดทับปีบาบานเฟอร์เฮย์ติดเตี้ยปรุงแดนแรงจีอาดกำบังเฮย์เนี่ยนักก็เตอร์บานนั่นก็เตบานนั่งได้ยังเตร่วมขึ้นทั่วไปหนึ่งฉันยังเทิมไปเตอร์กีโจมาดอลกีไอ้มืออ่ะซอฉันก็บานซอกระเรงก็บานซอจับปนก็บานดำไปไอ้ดำไปกับไอ้พาสเอฟเบากับไอ้รีสอร์ทเบากับไอ้โอตายเบาเปลือกเบาเพียงกีไอ้มือที่ทิพย์ตั้งประกันประชามดลไอ้ดำนูจันสพีบานรีบจอมทั่วอัปสราสักซาอัปสราหายยืงหนึ่งปีขามกได้ยืงหนึ่งเมียนอัมโอยูจมูกกระซุ่มวับปะท้อดำไปร่วมสากาเนี่ยกรมยกสถาบันเชียร์สตาร์กรังตระเอาสถาบันสหกาจมุ่ยขี้เนี่ยเปลือกสหการิมดัตสเพียลุกได้เจ้าลุกได้เจ้าลุกริมดัตสเพียลุกได้เจ้าริมดัตสเพียจังเพื่อไว้สำรับประเทศมุ่ยนี่อัดลุกได้เจ้าอัดลุกได้ได้ขาดบาเวดาหายลุกริมดัตสเพียอัดเถื่อเจ้าบาเมียนปัญหาริมดัตสเพียนังเตยเตยอัดจังหัวจังขี้เนี่ยเจ้าอัดจังบานจังบานเบาสายเนื้อไปได้ด้วยเรื่องปัญหาปรุงไหนมุ้ยเช่ามันนึกปีเนี่ยจังได้กระดาเนี่ยนานจริงริมรัสเพียเถื่อนจังดำไปบรรจบสักเรื่องหนึ่งชมกรแต่เราปนังคำช่วยเจตาทนเทียมนุจิกตาสำคัญนะเนี่ยเร็กตักเอาเกมุ้ยใช้บ้านอย่างฉันแต่ปีเมื่อนุลาทีแต่บอลเนี่ยกระลอกเสียแต่มุ้ยเก้าหายช่างลวกบ้านดอตือปรามดุลาวิบบ้านดอตือปีเมื่อMake in Cambodia, alcohol in Cambodia, natural product in Cambodia. Why not not happy? Why not not happy? อันนั้นได้ยังเติมทิพย์กองครูแบบนั้นดำไปดอลเอาปฏิมุ่ยดอกอาชานี่เพื่อกิจโจมเอาแต่ Cambodia เจ๋ยจิกันไล่ได้สบายกัมพูชีคือจิกันไล่จิทานซัวระบบติสจอตัวใบเป็นนี่เจ้าเอาก้าระบบกัมพูชีเติมประกาศชมานเตรียมครูหายเปิดอากีข้างกราวดิจอบก็กลอาคีมวยขังเราเตยจิกอะไรก็ลบซาบดพุยบดมุ่งในหน้าโจมเรียนอะไรนั่นคือยังพลอดอกาอยยังพลอดอกาอยอัดท่าแต่บดเต้เพื่อให้มันแม่เพื่อสำหรับเขียงเต้บัดเพื่อสำหรับเขียงเขียงพายจิกเขียงได้บัดเต๋อหายเขียงหายกรมเจสันไนฮาเชียดกันบนนุ่งกันไอ้ตะมือจังเวอร์เตยเต้ไนฮาช่วยกำลังมาเพื่อก็มาได้ครัวไอ้หัวตะกองจิมบานตะโฆษณาดักมิโครกองกระจ้าเสร็จเอาเกี่ยวชื่อทัวร์กัมพูชีอริจารันเธอครูได้อริจารันสันหากเข้มในใจจังไหมเข้มนี่นะกาเข้มในกิจการวิพีไอกระเด็นนั้นเตะบอกเข้มโควิดก็มีงอปเลยใจก็เข้มยันเลยเข้มบานดำเข้มบานทัวร์ไวไวหายได้นุเข้มติงแต่ปีปอนดอลลาร์เตะไปเด็กเข้มปึงเรียนบ้านเข้มโยลุยติงเข้มในใจไอ้ตรังอดมินอดมินครองพื้นกลางเตะจังแต่ทัวร์ครูไอ้หายแต่ทัวร์เอาเนี่ยเตะหายเข้มกันกิทาขยมนั้นเรียบจำครูนเธอทมมันตอนกันอะไรสมัยหกตับขยมบ้านกัดบันทอยมาไพ่ปรามพี่เลยเนื้อหาระบจวนเนี่ยมาไพ่ปรามพี่เลยขยมอัดย้ำเตะอาจารย์คือขยมย้ำกระป๋องบอกขยมตัวไปขยมแซนติกแมนปัจจัยขยมกัดบันทอยกัดสำนองขยมดักใบนึงก็จบวิจิรุกละอแต่เขากัดบันทอยสำรับบาร์ซันจีขมายมันเนี่ยเนี่ยคำทเวนจังเวียกัดบันทอยแต่งเซตกันทเวเซตกันช่วยครัวซาทเวเอาสำรับกัดบันทอยหายโดยเคลียร์ห้ามเกย์กูมาเอาจอสำรับทงสำรับเลยนะ
ก็มาได้ห้ามกิจจ์สำรำอดเมียนทงสำรำเมียนทงสำรำเฮ้ยดักกรรมราปีนี้แต่ใบบัวดองลึกที่ไปเชียร์ทับปะไต่บ้านไหนมันครบฉบับเต้ยแต่ปีนี้ได้ฉบับอันนั้นอยู่แต่เพื่อจังอันนั้นจีกาเกิดระบบเข้มเตะบ่าจังชมจื้อจะทาเอาไว้เอาไว้จังอ๋อกัมพูชีเต้ยแต่รีบจอมครุ่นทนที่มนุษย์ปราบปราศกรานุปลอยเมียนกรวนแต่บังตุเลสามมวยยืงอาเพื่อเอาจอรันติสิจอจีทานสู่เพราะบังตะเลสาบเชี่ยตะเลไปกล้องเนียงทาพรำตามเปิดผมมวยประเทศจันภูมิเมียไทยลาวกัมพูชีเวียดนามปนแต่เบอร์ไหนมาบังตะเลสาบคือจีมันแช่มันดลตรีได้เมียนในขนมอนุดมบอลตะเลไปกล้องนี่อาทเวติสิจอสปะในมัดอาเธอเจสชอสปันมันจกตะบังตะเลสาบมือไตรไดเมียนปนมุนตะมือบังเลสาบเอาเมือโจคงสตูดิโอจังประจังไตรไดเมียนในขนมบังเลสาบเอาตีมือนี่ยี่จีพีบัดจันชันดักจันบักเรชันดักซอกเรรถยึดตีมครูนจังเตอร์ดักกี่มือยู่เกยยบหลังกี่ตะนาด้วยให้ไอ้บางกี่มือเมืองก็วัดให้กี่จีตะไทยพี่พูดมันต้องใส่มือไอ้ประตอเตี้ยเฮ้ยเจสชอระบายยังไงระบายยังอัดบานยื่นนั่งบันดอมบันดาลไก่กรอนตายเหนือรีเจงสัตกิจลอยทายโยสไตล์อรบอัตเมื่ออัศราอัศราเมื่อหน้ามันเจงสัตทำไมเจงสัตตั้งพิสัตตะวันที่ดาวปีบนยี่ปีมดสอดระบาดเหนือรีขมาเหนือรีขมาเมียนมวยป้อนปรำไปร้อยมดปันแต่อหักชมอันในครึ่งประเทศรัสเซียชมซอกสไตล์สะเพิ่งหนึ่งชมอันบอกไปชมอันหนึ่งเฮ้ยบาดเข้ามาเอาตือในวิชีสถานวัปทวสักซาอัมพีอัปสรายกหมอกจองกรองตุกพวกเครื่องมันอ่านสะเพินหนึ่งจังนริขมายมีนวัปทวอ่อนนะมันกลัวนะได้ยึงเจ็ดแต่ปีเอรอบเจ็ดแต่ปีใส่กัมพูชีมีนเฮ้ยเข็มชื่อเจ้าถ่านนริขมายมันแมนอัปสรางตีปะซอจอกไปทานเมจีทานเมกูมันเจงจีแต่บนทานใดนั่งจุกกูเจงกูเจงช่วงนั้นแต่ในเจ็ดช่วงดังทักกิจเจช่วงจันทร์ปัตย์เนี่ยเจจ่อพรัวเนี่ยโยลกับหมกเนี่ยอัดบานยกหมกทวีการศึกษาเมื่อไหนก็กู้ปปุนเตวดาดังเคยเนี่ยกู้บานเนี่ยกู้อัปสราไม่บานโดยซาอัปสราในสมัยนู้นกู้จีนในรีได้เมียนในขนมในขนมในเลือดใดหนึ่งอันนั้นช่วงก่อนจะมีจูนจังเฮ้ยนี่ยึดมือแต่ตะเพียบองโกชิสักดานุปลยื่นไอ้ในยี่อัปสราเอาดัดเอาลิกลังกรอนแต่พอประโยชน์อัปสรายื่นไอ้ยกบานปรำที่มวยยื่นเอามือสมริบของแปะระบบอัปสราลุ่มสมบทมาซาที่ปีนรีนาจังเทอมโมซะหรือก็จังสควอลโมซะระบบนรีกรรมจีกาปีสัตว์ตะวันตีดับมารอตีดับปีไอ้ลุ่มสมบทบานซาเทียบที่ใบบาซันจีนไอ้เสียเปะไอ้ทอดช่วยอัปสรารู้กบาลดาวตัวคนไอ้กบาลลุ่มสวัสดิ์ที่ที่บุญบาเคยจะหาจะมืออัปราได้มีในโครงโกบอดเลยอันนั้นคือไอ้เตสิจอสุปะนิมิตเตสิจอมีนพรำเตสิจอวัปปะท้อเตสิจอปะนิทานเตสิจอสุปะนิมิตเตสิจอเมดิคอลเมดิซินนังเตสิจอผลิตภัณฑ์เอาเมาส์ออกมาอยู่ไอ้ตัววิ่งกลมไอ้ยู่ระบาดเนี่ยจะคางเตยเนี่ยจะค้างกี่เธอบ้านเลยแต่เกี่ยวบ้านดักเบ็ดโดนระบอกเกย์โจ้ตึกนองวัดโทอนุสาวรีย์ดียังเกิดเมื่อโซนเนอร์ก็ระบอกกรีทางตะบงเครื่องบ้านตื่นตู้สระเก่งนั้นเซจูเจจูเกย์ตัวบ้านดอนมาเพย์พรำเลียนเนี่ยก็ต่อโต้มวยเฮ้ยกี่ย้อมมาเวงกี่ใส่เนี่ยยกสระยกโรยยั่วมาเวงยัวมาเวงกัมพูชีมีชาวนาได้ใจยัวยังมีวัปปะทอชาวนาจีวัปปะทอดอมหาซาลได้กัมพูชีอาชาวบ้านกรมทากปีเดียไว้ได้ขมายมีเดียมีนี่เดียมีนี่จังยังเตรียมจอมานังหากคำชื่อเจ้าท่าหนึ่งเป็นขังบอกกัมพูชีหนึ่งเกียร์ท่านซัวติสจอหากยังแก้ปลายบรรจุสกคาปิบาลบอกกัมพูชีบ้านชนะโควิดจบใจเฮ้ยตรายสกขาบิบาก็บาคลินิกจางไปประเทศไอวิสัยสกขาบิบาคลังเหมือนเหมือนสโบคลินิกเจต
รือบนจุ่มเนี่ยพระอาจารย์อ้อในครูมันที่เป็ดมนต์เถื่อการสำหรับจัดนามวยก็มาดังไปชื่อหุ่นตึงชื่อละมอละมอมแต่คลินิกบอกหลวงไปชื่อจัดงบหุ่นโจการละแมดเราไปงบกระทาการละแมดต่างอ่อนเขี่ยมในเย่ชมด้านตะเกียบปักจำรอดมันใจนารอมใจตูรสับเขี่ยมสมโตเขี่ยมสมโตพวกเขี่ยมจังเอาประเทศที่มีการดิจิมรันมันเหม็นเพื่อสำหรับเขี่ยมเต้บ่เพื่อสำหรับช่องช่องไปให้จิตได้รู้บัตรเลยสำหรับช่องผูกช่องเพื่อสำหรับประเทศนี้วิสัยสกัดพิบาลอาจจะได้จำรานบ้านวิ่งตัวเต็มเป็ดแต่งอ้อตื่นในขนมเป็ดลูกสังเป็ดลูกซีหนึ่งเป็ดการละแมดแต่แบบบักเป็ดลูกสังพองบักคลินิกพองวิ่งดาวเตะวิ่งดาวเตะปีผู้ปุ่นจุ่มในเนี่ยปลายปุ่นจุ่มในเนี่ยปลายประเทศนั้นเลยที่สร้างกระปัวได้เป็ดครั้งโดยสายคือหาเนี่ยปลายปีจะปนปีคืออเมริกปีอังเลมอกประจุมเอาประคายกระปัวหมอกโดยขณีไทยโดยขณีคือมุนต่อเคลต่อเคลในในไทยบะเมียนเมียนต่อบางเกาะเมียนต่อสายคือเป็ดทมทมบอกกี่ประจุมเนี่ยปลายบอกกี่เดือนนมโดยขณีริกมันได้สะเพียเติร์กประจุมปัญญวันกับกระปัวเนี่ยเมียนสมาร์ทเพียบอสสมาร์ทเพียบอันนั้นนี่เอาเมียนไต่ตังเลยก็มกไอ้นายกชั่วโยมกคืออดิปลุกขย่มเถื่อดำใบพอลประโยชน์ปฏิชีตอุติหอในยุรามใจคำเธอจะงอบอาคังคอมในปลาโลกปะสลายกลายยังรินครวนอ่านของเธอไม่บ้านวิถีจึงช่วยเคลียร์ต่างออกเนี่ยเหมือนฮอนเซนเลิกประเทศมวยนั่งรวยยี่วิถีการยื่นต่างออกเนี่ยรวมเคลียร์สหการเนี่ยดำใบช่วยรุ่นประเทศนี่มวยยื่นเจตนายโยรอมไรทาจะงอบเธอจะงอบอาคังกราวมอตเตเย่เย่แต่เป็นมกเป็นตาขอยใบครองแบบสลายกลายได้ไอ้ซาช่องจีบชูนคือย่อมจีเนะสายเฉลียวบาดช่องดังให้ได้บางกีวินยกในเวียดนามให้ได้กีวินยกในไทยการน้าปัดนายโยรอมไรกีทาเพลียมปีเลอร์ดาขอมเธออันวอดอุติฮอคย่อมอ่ะดะโกโจลมาเนี่ยรถมันไรกระทรวงกสิกรรมสิเงี้ยอาคังขอมไปจับช่องทักชมโรซิโก้เบื่อได้เมียนเบื่อได้เมียนชมทักจับชมจ่อผูกโก้ชอบุญบุญบุญไทยเลยจับชมดักกบจ่อชมมันโรซิตีไม่อากรมมวยอันทั้งหายได้ยื่นทักสกเกกันน้ำในยุโรปไทยกี่สิ่งใหญ่หายปีเลือดดอกคมคือกี่อันอวบยื่นอัดเลยบาดบาดแต่บกสำนักยังพดปีสำนักอัดเมนเธอเลยจะไว้ใครมวยคือจิตใจกลางมวยเธอไม่บานจังเธออดบ้านที่เธอร่วมขึ้นบังการพลังเม่ให้ร่วมสากาขึ้นรุ่นวิสัยแต่ก่อนหนึ่งนึงการบุชีเตอร์ทีมครูนบักบ้ามันทีมครูนแบบนี้เตยเยอะนึงคล้ายจีทิพซาระบอกเก้ปนแต่การบุชีจีออกกะในเพื่อจับจมูกฉันจับจมูกจะปนจับมือกระเร่การบุชีคล้ายจีทิพซาเปรียบเทียบหนึ่งสร้างกระปัวหนึ่งสร้างกระปัวสร้างกระปัวอันมีตักพักเตยเตอร์ตามมาเลเซียในชนะมวยป้อมปมบุรีฮอกซ์พรัมใบเต็งปีมาเลเซียส้มใบแต่ตักพักกอดบานเลยลีควันยูทาเยื่องเต้แต่กรกตะกอกนี่ล่างดำใบพอไปยาวกี่ไอ้กี่ทุนทิ้นมันนู่นกู้ปีอาดอสัตกอดจับปีนาเลยกอดเอ้ยมันแพะกอดบุยเธอเพลย์ปีจอบมาเลยมาสร้างกระปัวเพื่อมันก็ควักคนเพียบชัวกอบังดอกกอดชัวกอปัวมากอดเหืองใส่อาดอตีเห็นเธออับสิลูดโดยยูรอมใจความมีภาษาเนี่ยนานในใจเรื่องปลอมได้ใจจอกกบไปเลยผัวแกเอาไอ้โตมาด้วยเฮ้ยแต่งครองสะเพียแต่งครองนี่วิอัดมีนไอ้เลอะบอัดมีนเลอะเตะสังกุมตั้งแต่มีฉบับกาได้อันวัดฉบับเหมือนเหม็นฮอนเซนประกาศเลยแกหาท่าอัพสิลูดอหล่อประกาศเพลฉบับประกาศฉบับครูธนาแต่ใจเบอร์ปลากำลังใบงบอาจารย์ปวดสะบานเคยใช่กับกาหน้าปลากำลังใบมีนไอ้ท่าบางการสังเครียมงบประมาณเมินเนี่ยงบประมาณไซน์เนี่ยงบประมาณเรียนเนี่ยแต่บอันวัตฉบับอับสลุดอหล่อเคยเนี่ยอเมริกชมนึงเอาเคยโดยซาเปไปเรียกชมนึงมีนเรื่องชาติปนแตกอเมริกเกมียนเรื่องมวยคือเรื่องไดสไปซอเตอร์สกอตปุ๊สไปขมือเกเอาแต่ปรางไงนายปรากำลังครั้งกี่ยกกองตอบตระเพียบแกอำนาจจิตประเทศประชาธิปไตยแกปราอำนาจประกาศเพียบประกาศเพลย์ฉบับประเทศในตะวันตกมีนซึ่ง
ในโครงการตรวจตราสนับสนุนรีบจอมเพลียมจะปนด้วยขณีจะปนข่าวฉบับรายการสิงคโปร์กับฉบับรายการได้จังในยุโรปไทยออสเตรเลียส้มเนี่ยได้รถเครื่องยนต์อัดเตะชูคอเข่าเมาผมเปิ้ลล้างชูคอเข่าอันหนึ่งตรายการกายแบบหนึ่งบางมันกายแบบหนึ่งเตะสังคมตื่นจีอาณาธิปไตยมันไม่ปุจิธิปไตยดิจังช่วงกรอนแต่พอดอลปปนังโดยซาเปวิลีหากเข้มสังคมช่วงหนึ่งร้องจำสำนวนรอสำนวนช่วงหนึ่งเช้าเดี๋ยวแจกตองตื่นกัมพูชีเต้แต่เตรียมครุ่นเต้แต่จองที่จีสัมปันบังการมาสเตอร์แพลนให้มาสเตอร์แพลนนั่งเตร่ร่วมสักการให้ทเวบาทเวแต่ขาดมวยขาดมวยอัดเวขาดมวยอัดเวอัดบานทีส่งขาดสักการที่กลมโยมกมอกลมเซลฟี่เซลฟี่คือสำรับแต่บ่มปิ้งบ่มนองครุ่นไอเจแต่ปฏิเสธตรกาทเวตรกาทเวตรกาทเวบอกเฮ้ยตรกาปฏิจุนกัมพูชีตรกาสลังผลิตภัณฑ์บอกครูนเจ้งปีครูนยืงช่วยผลิตภัณฑ์บอกยืงเอาปฏิบอกยืงไอ้ทเวไอ้บางการชมสังคมหนึ่งชื่อแจ้ทาปฏิกัมพูชีหนึ่งตุบตัวบานเรื่อง EBA ชื่อ EBA เรื่องอัปตาคืออัปตาแต่กัมพูชีตื่นรีบจำครูนเติร์ดจอมครูนไปสักเมื่อเนี่ยได้เพื่อเอาจุ EBA แต่กัมพูชีอาจจะลำดับไปสักเมื่อเนี่ยนั่งบานบ่สันจีกัมพูชีจองจีสมปอนให้เพื่อสมรู้เนี่ยวินิจกกรมเคยเนี่ยวินิจกมาเคยใส่ชุดใบจอนเยอะเอาเคยเนี่ยวินิจกมาใส่ชุดใบจอนกับเครือประต่ออยู่ครับ goodbye forever เหมือน man forever for tourism for businessman for investment I don't want toinvest in Cambodia ពីព្រោះអីពីព្រោះ corruption ជាប្រព័ន្ធខ្ញុំនិយាយខ្ញុំដឹងថាខ្ញុំមានបញ្ហាប៉ុន្តែខ្ញុំនិយាយដើម្បីផលប្រយោជន៍ប្រទេសនេះបើសម្រាប់ខ្ញុំអត់មានត្រូវការនិយាយទេមិនចំមន់តែ10ក្បាលទាតែ10ក្បាលក៏រស់បាត់ទៅហើយប៉ុន្តែសម្រាប់ប្រទេសនេះមិនមែនអ្នកមានកមកឆ្អែតអ្នកក្រមកឆ្អែតប៉ុន្តែអ្នកក្រមកឆ្អែតយ៉ាងម៉េចអ្នកមានមកឆ្អែតម៉េចអ្នកមានមកឆ្អែតគេស្មើអ្នកក្រស៊ីមួយឆ្នាំគុំអាដេញទៅទេសនាអញ្ចឹងត្រូវតែបញ្យលឲ្យខ្មែរចេះប្រកួតប្រជែងគ្នាបាទឲ្យប្រកួតប្រជែងគ្នាខ្ញុំដឹងលោកនឹងជេររាយខ្ញុំប៉ុន្តែខ្ញុំនឹងទទួលយកលោកអត់ត្រូវជេរគេទេលោកអត់ត្រូវខឹងគេទេព្រោះខ្លួនបានព្រះអង្គបានកាន់នៅធម៌មួយគឺអហិង្សាអហិង្សាយើងត្រូវគោរពអាហ្នឹងបើប្រធុជជននិយាយខុសមកបញ្យលអត់ទៅខឹងគេទេប៉ុន្តែមានណាប៉ណ្ដឹងចុះប៉ណ្ដឹងឡើងអត់គេខុសសិតតែប៉ណ្ដឹងទៅថ្នាក់លើប៉ណ្ដឹងធ្វើអីអញ្ចឹងពោះធ្វើអីទៅបញ្យលអាប្រធុជជនហ្នឹងឲ្យយល់បើបញ្យលមិនយល់បើនេះថាលោកនឹងខ្សោយបើលោកខ្លាំងបញ្យលគេយល់រឿងអីប្រទេសដទៃគេបញ្យលសាសនាគេដទៃគេបញ្យលយល់រឿងអីសាសនាប្រពុតបញ្យលគេមិនយល់គេមិនយល់ខឹងគេអាហ្នឹងមិនត្រូវអត់ត្រូវទេព្រោះគាត់ប្រកាន់អហិង្សាអហិង្សាអញ្ចឹងណាខ្ញុំគាត់និយាយអញ្ចឹងនិយាយខ្ញុំជឿជាក់ថានឹងខំទាំងអស់គ្នាបើសិនជាសាលារៀនស្មើនឹងវត្តប្រហែលប្រទេសយើងនឹងរីកចម្រើនយើងជឿទៅលើពុទ្ធសាសនាយើងសង់វត្តធំធំណាស់ប៉ុន្តែសាលាមតីអត់មានទេខ្ញុំចង់ឲ្យវត្តទាំងអស់ខ្លាយទៅជាមតីសិក្សាកែប្រែឲ្យទៅជាមតីសិក្សាប្រហែលជាយើងប្រទេសយើងនឹងរីកចម្រើនពីដើមវត្តដើរតួនាទី5វត្តជាសាលារៀនវត្តជាមន្ទីរពេទ្យវត្តជាកន្លែងបរិស្ថានល្អវត្តជាកន្លែងប្រជុំជនវត្តជាកន្លែងបញ្ចប់នឹងកើតការនឹងកប់នៅនឹងវត្តអញ្ចឹងវត្តដើរតួនាទី5នឹងបានយើងជឿជាក់នឹងការរីកចម្រើនពិសេសឲ្យមានមតីនៅក្នុងវត្តព្រោះយ៉ាងហោចណាស់ជួយខ្ញុំឃើញលោកខ្លះគាត់បានជួយកុមារកុមារគឺជាការល្អណាស់កុំបង្ហាញប្រាក់ដបោពហិរទៅបង្ហាញប្រាក់បេះដូងពួកអប់រំបេះដូងកុំអួតពហិរកុំអួតកត់ត្រូវអួតអំពីជំនឿរបស់មហាជនទៅលើព្រះអង្គព្រោះព្រះអង្គចេញពីវាំងទៅនៅក្រោមដើមពោធិ៍មិនមែនចេញពីវាំងទៅនៅគុតវិឡាទេនៅក្រោមដើមពោធិ៍បញ្យលមនុស្សឲ្យយល់ឲ្យមនុស្សដើរតាមរាប់លានអ្នកបើជាសាវករបស់ព្រះអង្គទៅធ្វើបែបហ្នឹងសូមអរគុណ